লাচিতর ভূমিত মোদীর রণসিংহা। মেলেং মেটেলি পথাৰৰ পৰা প্ৰধানমন্ত্ৰী মোদীয়ে বজালে চৌব্বিছৰ ৰণভেদী। গৰীব কো পহলি বাৰ লগা হে কি উনকি চুননে ৱালি কোই চৰকাৰ হে অৰ ৱো ভাজপা চৰকাৰ হে। সাথিও, বিকশিত ভাৰত কা সংকল্প পূৰা কৰনে কে লিয়ে নৰ্থ ইষ্ট কা বিকাশ জৰুৰী হে। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ উভয়ৰে মিলি মুঠ 18,000 কোটি টকাৰ চৰকাৰী প্ৰকল্প মুকলি কৰি অৰ্থনৈতিক প্ৰগতিৰ জয়গানেৰে মোদীয়ে চলালে বিজেপিৰ প্ৰতি জনতাক আকৰ্ষিত কৰাৰ চেষ্টা। প্ৰথমেই কাজিৰঙাৰ পৰ্যটনৰ অপাৰ সম্ভাৱনা প্ৰকট কৰি কাজিৰঙাৰ মনোমুগ্ধকৰ অভিজ্ঞতা ব্যক্ত কৰিলে মোদীয়ে। কাজিৰঙা আপুনি তৰহ কা অনুঠা নেচনেল পাৰ্ক और टाइगर रिजर्व है। इसकी बायोडायवर्सिटी, इसका इकोसिस्टम हर किसी को आकर्षित करता है। काजीरंगा को यूनेस्को की वर्ल्ड हेरिटेज साइट होने का गौरव भी प्राप्त है। विश्व में जितने सिंगल होर्न वाले राइनो है उनमें 70% हमारे काजीरंगा में ही रहते हैं। यार पिछते स्टेचू ऑफ फेलोर लासितर प्रतिमूर्ति मुक्ति करी वीर लासितलो जनाले सन्मान। यार लगे लगे मेलेंग मेटेली पथार प्राय प्रधानमंत्री मोदीए भार्चुअली एफाल मुक्ति करी गोल इखनर पिछत सीखन सरकारी आँचनि। ভার্চুয়ালি স্থাপন করিলে শিবসাগর চিকিৎসা মহাবিদ্যালয়ের আধারশিলা। ভার্চুয়ালি মুক্তি করিলে তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় হসপিটাল। মুক্তি করিলে শিশুর কর্কট প্রতিরোধ আসনি। সুবিধা হয়ে গেল। আজ এখানে তিনিচুকীয়া মেডিকেল কলেজ কা ভি লোকার্পণ হুয়া। ইসে আশপাশ কে কই জিলোঁ কে লোগোঁ কো বেহতর স্বাস্থ্য সুবিধায় মিলনে লগেগি। আজ শিবসাগর মেডিকেল কলেজ কা শিলান্যাস কিয়া গয়া হ্যা। ইহি আপকে জোরহাট মে এক ক্যান্সার অস্পতাল কা নির্মাণ ভি হুয়া হ্যা। হেলথ ইনফ্রাস্ট্রাকচার কে বিকাশ সে অসম অর পুরে নর্থ ইস্ট কে লিয়ে স্বাস্থ্য সেবাও কা এক বহুত বড়া কেন্দ্র ইয়ে হামারা আসাম বন জায়েগা। বারাউনী গুৱাহাটী প্রাকৃতিক গ্যাস পাইপলাইন উদ্বোধন করে মোদীয়ে কলে অনতিপলমে অসমৰ তেল শোধনাগাৰৰ উৎপাদন ক্ষমতা দুগুণ হব। বারাউনী গুৱাহাটী পাইপলাইন কো দেশ কো সমর্পিত কিয়া গয়া হ্যা। ইয়ে গ্যাস পাইপলাইন নর্থ ইস্টার্ন গ্রিড কো ন্যাশনাল গ্যাস গ্রিড সে কানেক্ট করেগি। ইসে করিব 30 লাখ পরিবারো আর 600 সে জাদা সিএনজি স্টেশন কো গ্যাস কি সাপ্লাই হোগি। আনহাতে প্রধানমন্ত্রী আবাস যোজনার অধীনত শনিবারে একেলগে উদ্বোধন হল 5,55,555টা সরকারি আসনির ঘর। এই ঘর সমূহ মুক্তি করে তেওঁ কলে কংগ্রেসের দিনত এটা সরকারি ঘরের বাবে রাইজে হাহাকার করেছিল। আমাৰ দিনত একেলগে 5 লক্ষাধিক ঘৰ প্ৰদান কৰা হৈছে। আজ অসম কে মেৰে 5.5 লাখ পৰিবাৰৰ কে লিয়ে আপনে পক্কা মকান কা সপনা পূৰা হুৱা হে। আপ সোচিয়ে, এক ৰাজ্য মে 5.5 লাখ পৰিবাৰ अपनी पसंद के अपनी मालिकी के पक्के घर में जा रहे हैं। भाइयों बहनों, जीवन का कितना बड़ा सौभाग्य है कि मैं आपकी सेवा कर पा रहा हूं। एक पथारर प्राय धूपधरार पर सयगाव और न्यू बंगागर पर हरभोग द्वैत रेलपथ मुक्ति करिले मोदीए। প্রধানমন্ত্রী মোদীয়ে কৈ গল কিদরে বিজেপি সরকারে অসম তথা দেশের উন্নয়নের জনকল্যাণমূলক আসনিসমূহ গ্রহণ করেছে।
কলে কেনে কই উপকৃত হইছে দেখবাকি কলে লাখপতি বাইদুর কথাও 3 কৰোড় ये मैं आपके लिए बोल रहा हूं, ये एक बढ़िया बढ़िया टोपी पहन के बैठी है ना बहने, 3 करोड़ लखपति दीदी बनाना, देश में 3 करोड़ लखपति दीदी बनाने का अभियान पर भी काम कर रही है। इस अभियान के तहत स्वयं सहायता समूह से जुड़ी महिलाओं को और सशक्त किया जा रहा है, उन्हें नए अवसर उपलब्ध कराए जा रहे हैं। इस अभियान का लाभ असम की भी लाखों महिलाओं को मिल रहा है और मुझे मुख्यमंत्री जी बता रहे थे कि असम में जो लखपति दीदी बन गई हैं, वो सारी लखपति दीदी यहां आई हुई है। ब्यूरो रिपोर्ट, न्यूज 18, अहम नॉर्थ ईस्ट।